자, 여러분, 여기는 여수시 삼산면 초돌입니다. 이 무더위에 돌돔 처박기 원투 낚시를 하면서 또 이 험한 지형에서 야영 낚시를 한다고 해서 누군가 한번 확인해 봤습니다. 우리 이분께서 좀 전에 뭐 돌돔 6자를 잡았다고 하길래 한번 사실인지 확인차 한번 나왔습니다. 자, 한번 고기 한번 볼까요? 6자인지 아닌지. 아, 여기 걸어 놨네요. 자, 일단 한번 꺼내 보도록 하겠습니다. 와, 자, 여러분, 혼자 하느냐고 지금 힘들었어요. 그러니까 이 꼬리 부분, 자, 좀 올라가 보겠습니다. 자, 거의 붙였고요. 네. 예, 약 61cm에서 65 됩니다. 자, 그럼 이 돌돔 누가 잡았느냐? 여기 야영하시는 분, 과연 누군가 이 험한 갯뼈에서 야영하시는 분 누군지 한번 확인토록 해보겠습니다. 자, 여기 텐트를 이렇게 치셨네요, 갯바위에. 자, 이게 쇼트인 관계로 편집을 안 한 상태로 찍겠습니다. 이분이 잡았네요. 유튜브 야영의 신. 자, 여러분, 여기 포인트가 어디냐? 그거는 그 풍남 명성 피싱호 선장님께 문의하시기 바랍니다. 자, 감사합니다.